กว่าสิปิ้นมาได้เป็นคน บ่แม่นของง่ายๆ เมื่อเฮามาถึงคนแล้วก็ระวังบ่ให้มันขาดทุน คันบ่ให้เฮ็ดให้เห็นหลาย เฮ็ดให้เห็นน้อยก็ได้ ในโลกนี้เห็นมีแต่ธาตุดินเต็มแผ่นดินอยู่ว่าซั่น พิจารณาดินให้มันเสมอกันคือหน้ากองทรายหมดโลกโลด ในโลกนี้มีแต่น้ำเนี่ย พิจารณาน้ำให้มันเป็นน้ำหมดโลกนะ ในโลกนี้มีแต่ลม มันก็พิจารณามันจะเป็นลมหมดเสมอกัน ในโลกมีแต่ไฟก็พิจารณามันจะเป็นไฟหมด ในโลกนี้มีแต่ของบ่มั่นบ่เที่ยงว่าซั่น มีแต่ของสกปรกโสมมว่าซั่น มีแต่ห่ากระดูกว่าซั่น ในโลกนี้ก็พิจารณามันเต็ม มีแต่ห่ากระดูก ดูกกับดินมันก็แม่นตัวเดียวกัน ผิดแต่สระอุกับสระอิ ตัวนอสะกด ตัวกอสะกดเท่านั้น กับสระอู ดูกกับดินก็อันเดียวกัน แต่ถ้าพิจารณาลงดินให้เป็นดิน น้ำลงเป็นน้ำ ไฟลงเป็นไฟ ลมลงเป็นลมแล้วก็ ปัญหาของเฮาก็บ่มีหลายปานใดเด้ ถ้าบ่สำคัญเฮาเป็นอันอื่นไปที่ไหนนี่ เฮาบ่สำคัญว่าแม่นธาตุดินน้ำไฟลมประชุมกันเป็นกาย เรียกว่ารูปที่หมู่เฮา ก็มันสิขึงยังขึงยังแฮงกิเลสหมู่เฮาน่ะ เฮาพิจารณาว่าดินน้ำไฟลมนี่เนาะประชุมกันเป็นรูปเนี่ย เรียกว่าสัตว์ เรียกว่าบุคคล แล้วหนึ่งก็สิแตกสิสลายไปว่าซั่น บ่มีอันใดมั่นใดเที่ยง ถ้าเฮาพิจารณาซั่นก็กิเลสก็บ่อยากเข้ามาใกล้ปานใดเด้ เฮาก็บ่ยอมพิจารณาเด้ล่ะ โอ้ย มึงได้กินอีหยัง เพราะว่ามึงพิจารณาซั่น ก็ได้ชนะความหลงเจ้าของนั่นแหละ เฮาภาวนา เฮาบ่ชนะความหลงก็ถืกแพ้ความหลงอยู่นี่ล่ะ ซุมื้อนี้บ่ได้ถืกแพ้หยังนี่ ถืกแพ้ความหลงของผู้เจ้าของไผของมันนี่เดี๋ยวนี้ แล้วมันไปถืกแพ้หยังนี่ นี่จะไปถืกแพ้ผู้นั้นแพ้ผู้นี้ บ่แม่นเด้นี่ ซุมเพิ่นบ่แพ้ความหลงเจ้าของเพิ่น เพิ่นเข้าสู่พระนิพพานเนี่ย เพิ่นชนะความหลงเพิ่น คือพระอรหันต์น่ะ หมู่เฮาความหลงขี่คออยู่น่ะ จั่งว่าได้มาปฏิบัติศีลธรรมน่ะ พอได้ให้ความหลงบ่มีอำนาจปานใดแหน่ คันซั่นมันไปบ่ง่ายเด้ ปฏิบัติคุณพระพุทธพระธรรมพระสงฆ์ คุณทานคุณศีลคุณภาวนา เป็นบางครั้งบางคราวเนี่ย เฉพาะมื่นตาบางพี่ ตีตาบางน้องได้เด้เนี่ย ว่าซั่นน่ะ คันเฮาถิ่มตามกระเยิมขี้ม้าข้างควาย แฮ่งไปบ่ง่ายกว่านี้เด้นี่ จิตใจของหมู่เฮาเนี่ย ว่าซั่นว่า อาบน้ำจะอาบอยู่ซุมื้อก็ยังเหม็นสาบอยู่ จิตใจก็ภาวนาอยู่ซุมื้อ มันแฮ่งเข้ามาหลายกิเลสอ่ะ ว่าซั่น ก็บ่ได้นึกถึงพระพุทธพระธรรมพระสงฆ์ นึกเอาแต่อื่น เอาแนวเดือดแนวร้อนมาเป็นอาหาร แนวมันเย็นบ่เอามานึกเป็นอาหาร แฮ่งไปบ่ง่ายแล้วบ่